హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వర్డ్ ఏమిటంటే యావనింగ్. దీని తెలుగులో ఆవలింత అని అంటారు. దీనికి సంబంధించిన కొన్ని ఎగ్జాంపుల్ చూద్దాం. వాటితో ఇంకా బాగా అర్థం చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్, ఫస్ట్ది షీ మేనేజ్డ్ టు స్టైఫుల్ ఏ యావన్. అంటే తెలుగులో ఆమె ఆవలింతను అణచివేయగలిగింది. దీని నెక్స్ట్ ఎగ్జాంపుల్ అండ్ ఫైనల్ ఎగ్జాంపుల్, హీ స్ట్రగుల్డ్ టు స్టైఫుల్ ఏ యావన్. అంటే తెలుగులో అతను ఆవలింతను అణచివేయడానికి కష్టపడ్డాడు. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.